ธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ รายก๋านนี้นำเสนอญาติโยมสาธุชนทุกคนทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋าน ทุกเมื่อค่ำยามแลงของแต่ละวัน 19 นาฬิกา 20 นาที เถิง 20 นาฬิกา 55 นาที 20 นาฬิกาโดยประมาณ แต่สำหรับวันอังคารนั้น ทุ่ม 20 นาทีเถิง 4 ทุ่มโดยประมาณ รายก๋านนี้นำเสนอโดยอาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ประธานหน่วยอบรมประชาชนประจ๋ำตำบลมะกอก เผยแพร่ธรรมเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม น้อมนำเอาธรรมะอันเป๋นสาระ อันเป๋นเครื่องเตือนจิตสะกิดใจ๋ อันเป๋นเครื่องเตือนจิตสะกิดใจ๋ อันเป๋นเครื่องประเทืองปัญญา อาจจะบ่มีตลก แต่แฝงด้วยคติธรรมคำสอน หลายรูปหลายต๋น มีเทคนิค มีเป้าหมาย มีนโยบาย มีกุศโลบาย ตี้จะสาธกยกเอาธรรมะ ยกระดับจิตหื้อญาติโยมนำไปกึ๊ด นำไปพิจารณา ก๋านฟังธรรมนั้น นึ่ง ต้องฟังหื้อฮู้เรื่อง สอง ต้องฟังหื้อได้เรื่อง สาม ต้องฟังแล้วปฏิบัติไปต๋ามเรื่อง ฟังฮู้เรื่องว่า ต้านมหาประสิทธิ์ ต้านครูบา ต้านพระครู ต้านอาจ๋ารย์ รูปใดรูปนึ่งอู้เรื่องอะหยัง ฟังได้เรื่อง เปิ้นฟังเรื่องนี้เป๋นจาใด คติกำกรสอนใจ๋ อาตมาภาพก็จะแฝงไปด้วยแต่ละช่วง แต่ละช่วง ตลอดจ๋นจะต้องปฏิบัติไปต๋ามเรื่อง บ่ใจ้ว่าหื้อปฏิบัติไปปัจจุบันทันทีทันด่วน เหมือนเฮากับกิ๋นข้าว เฮาบ่ใจ้อิ่มกำเดียว กิ๋นข้าวกำเดียว มู่ม่าหมูบหมาบ มู่ง่าหงูบหงาบ มันก็แก๊น มันก็กั๊ด แต่ถ้าเฮาตั้งใจ๋กิ๋นไปเรื่อยๆ บัณฑิตนักปราชญ์เปิ้นบอกว่า ใค่กิ๋นนักหื้อกิ๋นเต้าป๋ายก้อย ใค่กิ๋นน้อยกิ๋นเต้าหัวแม่มือ เท็จจริงแค่ไหน ไตร่ตรองหื้อโยนิโสมนสิการ ใคร่ครวญแล้วก่อนแล้วจึงกระทำเป๋นก๋านดี อาตมาภาพจัดรายก๋านนี้ก็ทำหน้าตี้ของพระ เปิ้นจึงบอกว่า เตสนาว่าก๋านคืองานพระ ถ้าเลยละพระธรรมจักอับแสง ความชั่วช้ากาลีจักมีแรง มายื้อแย่งพื้นที่ความดีไป อันนี้หน้าตี้ของพระ ญาติโยมผู้ฟังตังหลาย ฟังได้เรื่อง ฟังฮู้เรื่อง ฟังแล้วปฏิบัติไปต๋ามเรื่อง ก็เป๋นก๋านทำความดี หน้าตี้พระ สวดมนต์ไหว้พระ สนใจ๋เล่าเรียน ภาคเพียรปฏิบัติ ฮักษาพระธรรมวินัย ตั้งใจ๋เผยแผ่ อันนี้เป๋นหน้าตี้ของพระ หน้าตี้ของเจ้าอาวาส เป๋นพระอาจ๋ารย์ของมวลศิษย์ เป๋นตี้ปรึกษาของจาวบ้าน เป๋นปราการของพระศาสนา เป๋นศาสนทายาทของพระพุทธศาสนา ญาติโยมสาธุชน ต้องเดินต๋ามฮอย ปฏิบัติต๋ามหลัก อันความดีทำไว้แก่ใครนั้น ไม่มีวันลับหายในภายหน้า ถึงแม้นกายเลือนหายจากสายตา ดีไม่ลาลับหายจากสายใจ๋ เนี่ย ญาติโยม บ้านเมืองเปิ้นบอกว่า จะไปอยู่ใก้กั๋น จะไปคลุกคลีกั๋น เฮาก็เว้นก๋านพูดมาก เว้นก๋านคลุกคลีกั๋น เว้นก๋านงานตี้มันเป๋นประโยชน์ ตลอดจ๋นเอาใจ๋ใส่ซึ่งกั๋นและกั๋น เอื้ออาทรซึ่งกั๋นและกั๋น ธรรมโอสถก็จะเกิด หน้าตี้ของพุทธบริษัทตี้เน้นย้ำประจ๋ำก็คือ จ้วยกั๋นฮักษาพระธรรมหื้อยืนหยัด พระอริยสงฆ์หื้อยืนยง พระพุทธดำรัสหื้อยืนยาว พระธรรมยืนหยัด อริยสงฆ์ยืนยง พระพุทธดำรัสยืนยาว เฮาต้านตังหลายก็ไปด้วยกั๋น เราจักไม่ทิ้งกั๋น ปันสุขกาย ปันสุขวาจา และปันสุขใจ๋ซึ่งกั๋นและกั๋น ตู้ปันความสุขเป๋นส่วนนึ่ง เป๋นเปิ้นฮ้องว่ารูปธรรม แต่นามธรรมจิตใจ๋มีเต้าใดมันตึงบ่หมด น้ำเพชรตี้ว่าใสๆ ยังสู้น้ำใจ๋ตี้บริสุทธิ์บ่ได้ เพราะฉะนั้นพระมหาประสิทธิ์ธรรมาภินันโทรูปนี้ พยายามสรรสร้างรังสรรค์ น้อมนำเอาธรรมะ หื้อญาติโยมตี้เป๋นโยมป้อโยมแม่ โยมปี้โยมป้า โยมปี้โยมอ้าย เปื้อนและกัลยาณมิตรทุกคน ตั้งใจ๋ฟัง ตั้งใจ๋นำไปประพฤติปฏิบัติ จักได้ธรรมโอสถ เปิ้นจึงบอกว่า อันหนทางชีวิตคิดดูเถิด เมื่อเราเกิดแล้วต้องแก่แน่ใช่ไหม หนีไม่พ้นเจ็บไข้กายและใจ จะแก้ไขอย่างไรให้ทุกข์คลาย เป็นโรคกาย หมอยารักษาโรค ถูกโฉลกถูกเหตุผลดลโรคหาย เป็นโรคใจภัยรุมเร้าเศร้าปางตาย ทุกข์มลายเมื่อรู้ใช้โอสถธรรม เติมธรรมะให้ชีวิตพิชิตโรค ดับทุกข์โศกดับตัณหาอย่าถลำ ดับกิเลสโลภโกรธหลงจงหมั่นจำ ยึดพระธรรมพระศาสดาเป็นยาใจ น้ำธรรมคำสอนส่วนนี้ สาธุชนคนดี แม้นวันนี้เป๋นวันคล้ายวันเกิดของญาติโยมหลายคน ก็พึงตั้งจิตอธิษฐานเอาไว้ว่า ข้าพเจ้าขออุทิศส่วนกุศลนี้ จากก๋านฟังธรรมครั้งนี้ และทุกๆ วัน หื้อไป หื้อไปเถิง ไปเติง ไปตัน ไปทุกรูปทุกนาม ไปเถิงผู้มีพระคุณทุกรูปทุกนาม 20 จั๊นพรหมโลก หกจั๊นเตวโลก มนุษย์โลก มารโลก ยมโลก อบายภูมิตังสี่ มีเปรต นรก อสุรกาย สัตว์เดรัจฉาน ตั๋วบินวนหนอากาศ ตั๋วมีปีก มีตี๋น บ่มีตี๋น และในหมื่นโลกธาตุ กับแถมแสนจักรวาล พิภพตี้เป๋นมนุษย์ อมนุษย์ รูปวิญญาณ เปรต อสุรกาย อรูปวิญญาณ สรรพสัตว์ตังหลาย ทั้งตี้เป๋นมิตร เป๋นศัตรู ผู้คิดปองร้าย ญาติโกโหติกา เจ็ดเจ้นตระกูลเป๋นเก๊า เก้าเจ้นตระกูลเป๋นแดน แสนเจ้นตระกูลเป๋นขนาด เตวดาประจ๋ำก๋าย ตี้คุ้มครองตั๋วต๋นข้าพเจ้า บรรพบุรุษ ป้อแม่ ครูอุปัชฌาย์ กัมมวาจาจ๋ารย์ อนุสาวนาจ๋ารย์ อาจ๋ารย์ครูเก๊า ครูป๋าย ครูต๋าย ครูยัง อาจาริยะ อาจาริยังเจ้าตังหลาย ผู้มีพระคุณญาติสนิท มิตรสหาย เจ้ากรรมนายเวร แม่ภูมิเจ้าตี้ ท้าวจตุโลกบาลตังสี่ เจ้าวัดเจ้าวา เจ้าบ้านเจ้าจอง แม่ธรณี ผีบ้านผีเฮือนตี้ข้าพเจ้าได้อยู่ได้อาศัย สัมภเวสีตังหลาย บ่มีญาติ มีญาติ ระเหเววน ได้กิ๋นก็ดี บ่ได้กิ๋นก็ดี ได้รับอานิสังสผล ผลบุญตี้ข้าพเจ้าได้ฟังธรรม ได้หยาดน้ำ กิ๋นตานหยาดน้ำ มากปวงหลวงหลาย หื้อได้สุขสบาย เตี้ยงแต๊แด่เต๊อะ และสรรพสัตว์ใหญ่น้อยตังปวง ขอหื้อข้าพเจ้าทุกรูปทุกนาม จงเป๋นสุข เป๋นสุขเถิด อย่าได้มีเวรมีกรรม อย่าได้เบียดเบียนเบียดบัง ข่มเหงเต๋งเต็ก รังแกสิงสถิต เข้าทรงตังหลาย หื้ออนุโมทนาในกุศลส่วนนี้ พึงได้รับอานิสงส์ส่วนบุญส่วนกุศล กับข้าพเจ้าพึงได้รับ ณ กาละบัดนี้เต๊อะว่าอั้น เพราะฉะนั้นก่อนตี้จะอู้น้ำธรรมคำสอน จะได้ปัดเคราะห์เลาะนามเน่อ วันนี้ก็เป๋นวันอังคารญาติโยม 5 ค่ำเนาะ วัน 5 ค่ำ จะได้ปัดเคราะห์เลาะนามหื้อญาติโยมสุขสบาย โดยพุทธมนต์คาถา คาถาแหปัญจัน เหมะปัญจันก็ว่าได้ ได้ฮับจากครูบาอาจ๋ารย์มาเป๋นนิทัศนะอุทาหรณ์หื้อต้านตังหลายฟังม่วนใจ๋ ฟังดีใจ๋ ฟังอิ่มใจ๋ ฟังเอิบใจ๋ ทั้งตี้ได้ฮู้จักกั๋นก็ดี บ่ได้ฮู้จักกั๋นก็ดี ฟังเก่าฟังใหม่ ฟังเมินฟังบ่เมินก็ฟังกั๋นไป อาตมาภาพรูปนี้ เสียงนี้ยังไม่แก่ แต่เป๋นเสียงตี้เกิดมาเมินหน้อยนึ่ง เกิ่งร้อยป๋ายแหม 6 ปี๋ เกิ่งร้อยป๋ายแหม 6 ปี๋ จุดจุดจุด แตงถูก เดาถูก คาดถูก สุขสวัสดีไปใจ้ๆ อริยะหก เปิ้นฮ้องว่าอายตนะหกเนาะ คาถาเปิ้นบอกว่า โอมเหเหติทะพะทะกะติทะติเหเหวะเววะวิรุยะกะ รุกายะติรุวิติรุวิวะเตวะเต โอมกากากะนุนะนะนินินุนุนินินะนะ ทุพะทุพะพาพา โอมเหเตวาเตนิรุตภารุพิสาทะรุนิวาจะ โลเทภะคะภะคามุเหเหอวะนะนะ เหมะกุมภะ โอมสวาหาย แก้เหตุร้ายนานา สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะโคโรนา โควิด 19 วินาศสันตุ อายุวัณโณสุขังพลัง นี่ อันนี้อัญเจิญเอาคาถาตังหลายหัวใจ๋ตังนั้นนะญาติโยม ปันจั๊นนะ ปันตั๋ว ญาติโยมก็เอาไปสาธยาย เอาไปสาธกยกเน่อ อาตมาภาพก็เปิ้นฮ้องว่า สาธยาย หื้อมนต์นี้ไปขจัดปัดเป่าตี้หาย ตี้หายก็ขอหื้อดีขึ้น ตี้ดีขึ้นก็หื้อดียิ่งๆ ขึ้นไป ตี้ยังฮึมฮึฮึมฮือเนาะ เหิมเหอะเหิมเหอนี่ก็ขอหื้อพิราชกาดกาสว่างกระแจ่งแจ้งไปใจ้ๆ ก่อนจะได้อู้ธรรมะก็ขอประชาสัมพันธ์เน่อ อาตมาภาพมีข่าวบุญข่าวกวนกุศลว่า จะได้บรรพชาอุปสมบทกุลบุตรท่านนึ่ง เปิ้นจะได้มาบวชเมื่อภาคฤดูร้อน บัดนี้ได้อุปัชฌาย์ก็มีหมายก๋ำหนด จะได้บรรพชาอุปสมบท ก็ขอบอกบุญญาติโยมว่าอาตมาภาพทำคนเดียว อาตมาภาพก็จะได้มนุษย์สมบัติ อาตมาภาพเจิญป้อออกแม่ออกตังหลายได้กิ๋นได้ตานตวย ก็จะได้บริวารสมบัติ อาตมาทำตวยญาติโยมก็จ้วยกั๋นทำ เฮาก็ได้สวรรค์สมบัติ วันหน้าวันต๋าเฮาล้มหายต๋ายจาก เฮาก็จะได้นิพพานสมบัติ จะได้บรรพชาอุปสมบทภาคฤดูร้อน บ่ใจ้ภาคฤดูร้อน กุลบุตรผู้มีศรัทธาจะบวช จื้อคุณเผชิญ ชุ่มใจ๋ อายุ 51 ปี๋ อยู่กับอาตมาภาพมาร่วมจะเข้า 2 เดือนป๋าย บัดนี้ไปหาอุปัชฌาย์ นิมันตนาการไหว้สาพระอุปัชฌาย์ เปิ้นหื้อก๋ำหนดมาวันตี้ 29 ตี้จะเถิงนี้ จตุปัจจัยในก๋านใจ๊จ่าย ทั้งเป๋นต๋นเป๋นองค์ จ๋ำนวน 10,000 บาท อาตมาภาพก็ใค่ประชาสัมพันธ์หื้อญาติโยมว่า ใผจะร่วมกิ๋นร่วมตานไม่ต้องทำมากนะ แต่ขอหื้อทำกั๋นทุกๆ คน คนละเล็กคนละน้อย ปัจจัย 10,000 บาท ข้าพระเจ้าพระสงฆ์ ถวายพระเจ้าพระสงฆ์ พระอุปัชฌาย์คู่สวด บาตร ผ้าไตร ตาลปัตร ตลอดจ๋นย่าม เครื่องใจ๊ไม้สอย 10,000 บาทอยู่ในนี้หมดนะ 10,000 บาทเป๋นต๋นเป๋นองค์ แต่อาตมาภาพก็จะประชาสัมพันธ์หื้อญาติโยมเน่อ มีเวลาแถมวันพูก วันนี้ 26 27 28 เนาะ 29 เมื่อเจ๊า 8 โมงเกิ่ง เปิ้นก็จะอุปสมบท เพราะฉะนั้นตั้งแต่วันนี้เป๋นต้นไป กึ๊ดจะได้ค่อยจะได้ เอ๊ะ ฮ่วมเป๋นเจ้าภาพเป๊กตุ๊เจ้า คนละเล็กคนละน้อยนะญาติโยม จะต้องใจ๊กี่คน คนละทำบุญคนละเต้าใดก็แจ้งความประสงค์ได้ตี้เบอร์โทรศัพท์อาตมาภาพ บ่าเดี่ยวนี้บ่ต้องโทรมาเตื้อ จบรายก๋านก่อนค่อยว่ามัน วันพูกก็ได้ จ๋นเถิงวันตี้ 28 นะญาติโยม ตึก 28 เมื่อค่ำเนาะ คนละเล็กคนละน้อย อาตมาภาพจะขอประชาสัมพันธ์หื้อญาติโยมว่า สร้างอย่างอื่น บ่าเดี่ยวนี้เฮาสร้างมนุษย์หื้อเป๋นคน สร้างคนหื้อเป๋นมนุษย์แล้ว เพราะเขาได้บวชนาคอยู่ตี้วัดนี้แล้ว เป๋นนาคละ เป๋นผู้ประเสริฐละ บ่าเดี่ยวนี้จะยกตั๋วของนาคเนี่ยเป๋นพระนะ เป๋นพระเจ้าพระสงฆ์ในพระพุทธศาสนา ฉายาเปิ้นว่าปสันนจิตโตนะ ปสันนจิตโต คุณเผชิญ นาคเผชิญ ปสันนจิตโต ชุ่มใจ อายุ 51 ปี๋ เพราะฉะนั้นจะได้บรรพชาอุปสมบทในวันตี้ 29 ปัจจัยก็ถวายพระเจ้าพระสงฆ์อันดับผ้าไตร บาตร อัฐบริขาร ครัว ข้าวของเครื่องใจ๊อยู่ใน 10,000 บาท แต่ญาติโยมจะจ้วยกั๋นเต้าใด เหลือเต้าใดอาตมาภาพก็จะได้เป๋นเจ้าภาพหื้อหมดนะ อาตมาภาพก็ว่าเฮาทำบุญร่วมกั๋น อาตมาภาพทำคนเดียวก็ได้ แต่ว่าเฮาก็จะได้แค่มนุษย์สมบัติ อาตมาภาพเป๊กตุ๊เจ้ามาได้ร่วม 15 รุ่นนะ เกิน 200 ไปแล้วญาติโยม ตึงตุ๊ตึงพระนี่นะ เกิน 200 ต๋นไปแล้ว แต่อาตมาภาพก็จะได้ประชาสัมพันธ์หื้อญาติโยมได้มีโอกาส กึ๊ดจะได้ใค่จะเถิงแป๋งจะเถิงก็โทรศัพท์หาตี้ 0861875325 ท่านอยู่ไก๋ อยู่ใก้ อยู่ไก๋ อยู่ไหนนะ มีปี้บอกปี้ มีน้องบอกน้อง คนละ3 บาท 20 บาท 10 บาท 30 บาท โอนเข้ามาตางธนาคารก็ได้ ตี้ธนาคารกรุงไทย โลตัสป่าซาง ธนาคารกรุงไทย โลตัสป่าซาง หมายเลขบัญชีก็ 798 002 1894 798 002 1894 อันนี้ถือว่าโกนหัวบวชตุ๊นะ โกนหัวเป๊กตุ๊ อาตมาภาพบอกหื้อญาติโยมคนใดคนนึ่ง โยมปี้ก็ได้ โยมอ้ายก็ได้ โยมปี้เจียงใหม่ก็ได้ แต่เปิ้นก็คงอัน อยากจะหื้อทุกคนมีส่วนร่วมในก๋านสร้างคนหื้อเป๋นพระ ยกตั๋วนาคหื้อเป๋นพระในพระพุทธศาสนา ก็คงบ่มีบ่อยอะนะ มีต๋นเดียวอะ ทีแรกก็จะเป๊กตั้งแต่วันตี้ 25 มีนาปู้นละ แต่ว่ามันมีโรคภัยไข้เจ็บอะหยังเข้ามาเบียดเบียน ก็ทำหื้อปี๋นี้ยกเลิกไป แหมต๋นนึ่ง ทีแรกจะเป๊กสองต๋น ปรากฏว่าเปิ้นบ่สบาย เกี่ยวกับกระดูกกระด้าวนะปู้น ไปฮักษาศูนย์ตี้ลำปางอยู่ ก็เลยจะเป๊กนึ่งต๋น ทุกสิ่งทุกอย่างก็แล้วแต่ญาติโยมมีเจตนาเนาะ ธนาคารกรุงไทย โลตัสป่าซาง 798 002 1894 คนละ50 บาท คนละ20 บาท 30 บาท รวบรวมกั๋นมา จะได้ถวายทุกสิ่งทุกอย่าง จะทำหื้อ แล้วก็จะได้ลงในเฟซว่า องค์นี้เป๊กวันนี้ ทำวันนี้ วันตี้ 29 เป๋นวันพระด้วยนะ วันพระเดือน 9 เหนือออก8 ค่ำ อันนี้ก็แจ้งหื้อญาติโยมได้ทราบ คนละเล็กคนละน้อยเนาะ ต๋ามเจตนา เถิงวันตี้ 28 เย็นไม่ต้องมากนะ อย่าทำมาก ขอหื้อทำกั๋นทุกคน คนละเล็กคนละน้อย ก๋านบวชพระเป๊กตุ๊ บางคนบ่มี ลูกเป๋นป้อจายเนาะ เกยไปเป๋นเจ้าภาพหลาย แต่เฮาเป๋นคนเดียว วันนี้เฮาจะขอร่วมกั๋นขึ้นแฟนเพลงว่า แฟนรายก๋านธรรมะ คลื่น 104 รายก๋านเสียงธรรมก่อนหลับต๋า ร่วมเป๋นเจ้าภาพ น้ำถวายพระเจ้าพระสงฆ์ ขนมนมเนยอาหารนี่ก็จะไปเลี้ยงเพลด้วยนะญาติโยม จะทำเป๋นอาหารกล่องเนาะ ของหวานของคาวชุดนึ่ง จ๋ำนวน 15 ชุดเนาะ 15 ชุดอาหารกล่องนะ จะเป๋นขนมนมเนยอาหาร แต่ว่าถวายหื้อต้านไปฉันในวัดเลย แล้วญาติโยมก็บ่มีหลาย จะมีสักสองสามคนนะ เพราะฉะนั้นก็จะได้เป๋นตั๋วแทนของต้าน อาตมาภาพก็จะเป๋นตั๋วตั้งตั๋วตี๋ หื้ออาตมาเป๋นเก๊านี่อาตมาบ่เป๋น เพราะอะหยัง เพราะว่ามันปวดนะ มันปวดแข้ง ปวดขา ปวดกระดูกกระด้าว เป๋นต้นเป๋นประธานนี่เป๋นอยู่เนาะ จะไปนิมนต์ไปเป๋นเก๊านี่ โอ้ จงไปอะญาติโยม ลำพังตั๋วเองยังเอาตั๋วไม่รอดนะ จะเอามาเป๋นเก๊าแถมว่านักแก่ ญาติโยมจะเป๋นก็เป๋นเต๊อะ เป๋นเก๊านี่นะ แต่ถ้าเป๋นต้นเป๋นประธานนี่เป๋นอยู่ เป๋นเก๊าไม่เอาแน่นะ ใผก็ตึงบ่เอาอะ ญาติโยมฟังตางบ้านคงใค่หัวกุ๊กกิ๊กกุ๊กกิ๊กเนาะ เพราะฉะนั้นกึ๊ดจะได้ค่อยจะเถิงแผงจะเติงเนาะ ออกนอกรายก๋านก็โทรหาได้ เพราะว่ามันเรื่องยาว อี่แม่ฮอมไปคนละเล็กคนละน้อย สี่ซะห้าคน คนละ100 นะ สี่ซะห้าคน 100 สองคน 100 คนเดียว 100 แล้วแต่ต้านตังหลายนะ อาตมาภาพประชาสัมพันธ์ให้ทราบนะ หลักในตางพระพุทธศาสนาเปิ้นว่า ทำคนเดียวได้มนุษย์สมบัติ ทำสองคนได้สวรรค์สมบัติ บริวารสมบัติ ทำตวยบอกหื้อเปิ้นตวยได้สวรรค์สมบัติ สบายใจ๋ลอ ได้บอกแล้ว ประชาสัมพันธ์ ทำตวยบอกหื้อเปิ้นตวย มีส่วนร่วมกั๋นตวย วันหน้าวันต๋าล้มหายต๋ายจาก บุญเหล่าเนี้ยนิดๆ หน่อยๆ น้ำปิงวังยมน่านไปเป๋นแม่น้ำเจ้าพระยา เพราะมันมาจาก จตุสาขาเนาะ เป๋นแม่น้ำรวมเดียวกั๋น เพราะฉะนั้นกึ๊ดจะได้ค่อยจะเถิงเนาะ เดี๋ยวต๊ายรายก๋านปุ้น 1 ชั่วโมงแล้วก็จะได้เปิดสายหื้อญาติโยมโทรเข้ามา 2 ทุ่มครึ่งปุ้นจะเปิดสายเนาะ ช่วงนี้ฟังอันนี้มาเตื้อ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาก่อนเนาะ ค่ำคืนของ ค่ำแลงของวันนี้ อู้ เตสนาธรรมแล้วก็จะได้อู้เปิดสายอะหยังพอดีกั๋น เรื่องภาษิตคำเมือง อนุโมทนากับโยมแม่เรนูเนาะ อันนี้เปิ้นก็จริงๆ มาอยู่เป๋นประจ๋ำ ตั้งอกตั้งใจ๋ ฟัง ฟังน้ำฟังธรรม ณ บัดนี้เรื่องภาษิตคนเมือง ภาษิตคนเมืองเปิ้นว่าจาใด ก่อนใก้ตั้งใจ๋ฟังกั๋นไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสสุตัง ละภะเต ปัญญันติ สาธะโว ดูราสะปุริสะตังหลาย อุปาสกะ อุปาสิกา ตังญิงตังจาย ละลามแล้วแถวเฒ่า มีแต่คนก็ต่างเป๋นศรัทธาเก๊า มักใฝ่ตางบุญ ขึ้นวิทยุเพื่อการศึกษาพระพุทธศาสนา 104.50 วัดฝายหิน ตำบลสุเทพ เมืองเจียงใหม่ นครพิงค์แก้วกว้าง มีจิตการุณเผื่อแผ่ กระทำแต่ตางดี ละเว้นหนีตางบาป ใจ๋สุภาพผ่องใส ต่างตั้งจิตใจ๋มวลหมู่ พร้อมหน้าอยู่ฟังธรรม บ้านใผบ้านมัน ห้องใผห้องมัน เครื่องวิทยุใผวิทยุมัน จุ่งดาฟังเตี้ยงเต๊า เฮาฮัก เฮาจักเล่าเรียบเรียงยังภาษิตกำเมือง บอกเล่าสืบสืบกั๋นมากำเหมา เก่าปางหลัง อดีตังเก่าแก่ ซึ่งล้วนแต่สาระเป๋นวาทะกำสอน หื้อห่างไก๋ของขุ่นข้อง เป๋นตี้อุ่นสุขใจ๋ ถ้าใผในนั้นใส่ กึ๊ดฮู้ได้หันธรรมแล้ว น้อมนำมาไปใจ๊ ยึดถือไว้ใส่ต๋น จักเป๋นสิริมงคลผาเสริฐ ปาหื้อเกิดสวัสดี เป๋นตุ๊กขีหมองไหม้ ป๊นตุ๊กขีหมองไหม้ ปาหื้อได้เจยบาน ต๋ามบุญสมปานอัตภาพ ต๋ามก๋ำลังคาบแห่งต๋น ขอต้านผู้ชมจุคนผู้ จุ่งพร่ำฮู้ต๋ามธรรม แป๋งใจ๋นำหื้อมั่น บ่สอดดั้นอู้จ๋า เสวนาฟู่อู้ ขณะอยู่ฟังธรรม ขอองค์คำป้อแม่ ตั้งใจ๋แผ่แน่ยาวไป แป๋งใจ๋ใสเรียบร้อย ติดต๋ามถ้อยกำธรรมบัดนี้แด่เต๊อะ ต๋ามคติธรรมแต่ไท้เดิมอ่อน ได้จะสอนใจ๋ใจ๋ว่าละเศษไฟป่าไม้ ละเศษไข่ปลาต๋าย ละเศษนี้จั้งหลายเมื่อซ้อย ละศัตรูถ่อยทารุณ บ่มีกุณแต๊โสด มีแต่โต้ษตวยมา อันว่าโขงพาลาใหญ่กว้าง บ่มีเจ้าจ๊างเสวยสาลี ก็เป๋นปุรีปางเปล่า เจือบ่มีเขา ก็หมางได้หื้อขอเฮือนนายายหลายแหล่ เต๋มจุแง่อาณา บ่มีวัดวาอยู่ไกล มีก็เป๋นบ้านใหญ่เสียทรง มีเงินเต๋มถงจก หื้อกู้จะจ่าย บ่มีความฮู้ติด จายบ่มีความฮู้ติดตั๋ว ญิงบ่มีผัวฮ่วมสร้าง คนขี่จ๊างบ่มีคอ ฟังแต่ซอบ่มีปี่ ก็บ่เป๋นตี้บานใจ๋ มีสระใหญ่ปูนผ่อ บ่มีจ้อบัวบาน เงินคำคานก้าใหญ่ เอาฝากไว้แต่ไก๋ มีเมียเตียมใจ๋ร่วมห้อง ป้อยอยู่ต้องไก๋หน จุมเวทมนต์องอาจสิบปราสาท ตุนยำบ่จดจ๋ำจื้อไว้ ป้อยแต้มใส่ใบลาน มีลูกมีหลานต่างห้อง มีปี้มีน้องไก๋ต๋าฮู้ ฮู้ต๋ำรายามากล้น ป้อยบ่ฮู้ต๋นตั๋วยา ของนานาแต๊ใส่ ต้านว่าได้ไว้สูญ เป๋นตุ๊กโขเสียเปล่า แม้นแต่เล่าความจริง กั๋นตั๋วเป๋นหิ่งหื้อเมียเป๋นคอง กั๋นผัวเป๋นแก้วหื้อเมียเป๋นแสง บ่ใจ้ผัวแก้วเมียขวดเน่อ กั๋นผัวเป๋นแก้วหื้อเมียเป๋นแสง จักบ่แหงแตกม้าง บ่อย่าร้างไก๋กรา กั๋นจักฮิก็ขอหื้อปันมา กั๋นจักหาก็ขอหื้อปันได้ บ่หม่นหมองใสเสื่อมสูญ เปิ้นว่าตกก่อนเป๋นขุน ตกลุนเป๋นไพร่ อันนี้แหละใจ้เลย อย่าเฉยเมยเหนื่อยอ่อน เอาไว้หั้นก่อน บ่ห่อนได้กิ๋น อันทรัพย์สินหินแห่น้ำ ตึงแม่บ่มี บ่ดีแป๊ข้าวเข้าต๊อง บ่ดีแป๊เข้าต๊อง ตั๋วคนเดียวกึ๊ด กึ๊ดหื้อ หื้อกึ๊ดเหลียวเผื่อแผ่ บ่ดีหันแก่ตั๋ว บ่ดีจูงผีไต่ขัวข้ามน้ำ มันจั่งล้ำปองควี กำกึ๊ดดีขายสะหลีนอนสาด กำกึ๊ดฉลาดขายสาดนอนสะหลี บ่ดีเตควีหื้อยุง บ่ดีใจ๋กุงไป บ่ดีใจ๊กุงไปหาหนอง บ่ดีจองหองทะหนี่ กั๋นย่ำตี้ กั๋นย่ำถี่มันจั่งเป๋นหัด บ่ดีคองขัดว่าฮ้าย อันดีและฮ้ายตึงมีเหมือนกั๋น บุกบอนคันเหมือนกั๋นกู้ห้วย จ๊อนและถ้วยอยู่โดยป่าจี หื้อทำดีแต่เนิ่น หื้อเอาไว้ หื้อเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว มือซ้ายมือขวามียาวมีสั้น ละเจื้อ ละเจื้ออะหยังนั้น จักปลูกจักปัน ก็หื้อฟั่งหู ฟังหูไว้หู เปิ้นว่ามดง่ามมักมันหู สัตว์ทะหลูหื้อโต้ษ ขี้โขดมักเสียของ คนจองหองบ่มีเปื้อน คนอยู่บ่เรื่อนเป๋นจังสลิด คนมีความผิดนาโศกเศร้านาหมองคล้ำ ขี้เหล้ามักอาหาร แม่มารมักสม คนเฒ่าขี้จ๋ม ลูกหลานจ้างจัง คนขี้จิขี้ตัง บ่มีเปื้อนป๊อง คนมักนุ่งมักยอง บ่มีเงินเก็บ คันเปิ้นบ่เจิญ บ่ดีไปฮ่วม บ่ดีไปฮ่วมเน่อ บ่ดีไปฮ่วมเน่อ ตั๋วคำจาย เผื่อฮู้ปอวาย เผื่ออายปอเฒ่า วัดวาบ่เข้า สูญเปล่าหมองดาย กั๋นตั๋วเป๋นนายหื้อฮักหมู่ เป๋นปู่หื้อฮักหลาน เป๋นนายพรานหื้อฮักป่า เป๋นเจ้าฟ้าหื้อฮักจาวประจา เป๋นองค์เหลืองอย่ากึ๊ดก๋านบาน ตั๋วขี้คร้านอย่าจ๋าหาญ ตั๋วบ่จำนาญอย่าได้ไปอวดฮู้อวดดี ตั๋วบ่ฮู้อย่าอาสา เป๋นบัณฑิตานักปราชญ์อย่าได้ละขาด ปินเตา หันคนเฒ่ามาใก้ หันคนใบ้อย่าจ๋า เปฆากามะโภชนะกาแก่บ้าน อย่าขี้คร้านก๋านหลวง คนปันปวงน้อยใหญ่ อันอยู่ไกลแตน แตนต๋น หื้อกังวลอวดคอง ดังปี้น้องวงใย อย่ามีใจ๋ผามาท อย่าละขาดเสียศีล อย่าตี๋กิ๋นลูกคอก อย่าได้ออกเสียธรรม หื้อแยงกำป้อแม่ ตังเฒ่าแก่ต๋ายาย ต้านมีคุณหลายหื้อน้อย หื้อเก็บห้อย หื้อเก็บห้อยหัวใจ๋ คนผู้ใดบ่ถูก กั๋นเป๋นลูกทรพี ลูกกาสีคำจ๊า จ๋ากำมามารดา ลูกเตวดาใบ้บอด บ่กึ๊ดฮอดกู หันกุนปางปายลุนเมื่อซ้อย ย่อมก้าก้อยวำวาย เปิ้นว่าอยู่บ้านต้านอย่านิ่งดูดาย ปั้นงัวปั้นควายหื้อลูกต้านเล่น แต่ต๋นตั๋วอาตมานั้นไส้ อยู่วัดจั้งก้ำนี้บ่ได้อยู่บ่ดาย เลี้ยงงัวเลี้ยงควาย หื้อลูกหื้อหลานต้านมาผ่อเล่น เป๋นเส้นเป๋นสาย สีสายเป๋นสาย แป๋งเตียนปู๋จา อโรคยา ความบ่มีโรค นับว่าเป๋นโจคลาภอันผาเสริฐ คนเฮากำเนิดเกิดแก่เจ็บต๋าย ต้นไม้ลูกลายก็หนักกิ่ง คนกำกึ๊ดยิ่งก็หนักใจ๋ คนต้นไม้ต๋ายก็เพราะลูก คนจักดูถูกเพราะบ่มีผญาปัญญา เปิ้นว่านาไก่ นาไก่กว้าน อันว่าบ้านไก่วัด ไม้คัด ไม้ปด ไม้ปัดหลังคา หมาหลายเจ้า เข้าหลายเยียะ เมียหลายคน ต๋นหลายบ้าน เปิ้นกล่าวต้านว่าบ่ดี เหตุผลมีจึงคิด หื้อพินิจทวนถูก เปิ้นว่าของแปงกิ๋นตึงดูก ของถูกใจ๊บ่เมิน งอเงินนั้นหายาก ต้องลำบากกว่าจักได้มา เงินเอ๋ยโอ้เงินตรา เมื่อได้มาก็จ่ายไป เสียน้อยจั้งยาก เสียมากไม่เป๋นไร จ่ายเงินครั้งคราใด ประวัติประหยัดไว้ใจ๊ ประวัติประหยัดไว้ก่อนใจ๊ตังค์ เปิ้นว่าคนฮักเต้าผืนหนัง คนจังเต้าผืนสาด คนเฉลียวฉลาดเก่งกาจจัดก๋านจัดงาน คนฮู้ผะหมานบ่สับปะลี้ กันหันจ๊างขี้บ่ดีขี้ต๋ามจ๊าง เพราะจ๊างมันขี้ปั้นใหญ่ หมาน้ำขำก๋าง จ้าด เจื้อมันหวาน มนุษย์สงสารในโลกนี้เล่า เปิ้นว่ากันความฮักมาบังเข้าเอาหัวใจ๋ บ่ว่าใผในโลกลา ย่อมเป๋นบาเมาวนลืมตั๋วตนทุกอย่าง ความฮักมีอานุภาพกว้างเหลือหลาย เยียะคนหลวกก๋ายเป๋นคนใบ้ เยียะคนหลวกก๋ายเป๋นคนใบ้ เยียะหื้อคนไร้เซาะไส้แสวงหา เยียะคนผญามีหูต๋าหนวกบอด หันบ่ตลอดเมามัว เยียะหื้อคนขี้กั๋วก๋ายเป๋นคนกล้า เยียะหื้อคนดีหลายเป๋นคนบ้า เพราะราคะตัณหา เยียะหื้อเป๋นทาสสุราน้ำเหล้า บ่กิ๋นข้าวอาหาร ยามเมื่อแรกรักต้มน้ำผักก็ว่าหวาน ใจ๋บ่เจยบาน หันหวานก็ว่าส้ม หมายน้อยหวาน หมาน้อยหวานอม บ่เขียมคนปลูก เปิ้นว่าเลี้ยงหมาเอาไว้กิ๋นดูก เลี้ยงลูกเอาไว้กิ๋นแฮง มดดำแดง มดดำมดแดงต๋ายย้อนน้ำอ้อย คนเฮาใหญ่น้อย ต๋ายเพราะกำลวง แสบเข้าเถิงซวง กำลวงกำหลอก แก่นต๋าตั๋วควักออก เอาหมากกอกเข้ายัด จริงแต๊แน่ชัด เจ็บกั๊กอุรา เปิ้นว่าบ่ดี แก้ผ้าตากหลังคา บ่ดีเอาหญ้าหา หางหมาจิ้มเขี้ยว หมั่นกวาดหมั่นเผี้ยวสะอาดสดใส โรคภัยหนีไก๋ หายใจ๋สว่างวะ วันศีลวันพระหื้อละอกุศล เก้าฝน 10 ฝนบ่เต้าฝนหาแก้ว เก้าแก้ว 10 แก้วบ่เต้าแก้วตังสาม กันอยู่ใก้น้ำก็หื้อก้อยเยาะก้อยหย่อง ก้อยน้าวก้อยหน่อง ก้อยกอง กองกอยอยก จ้างเซาะก็ปอหมก จ้างจกก็ปอแก๋ง กันจะปุกจักแปง ก็หื้อแยงตั๋วสานฮับ เก้าหลับ 10 หลับบ่เต้าหลับต๋า ดำน้ำจุ่ม เต้าอุ่น 10 อุ่นบ่เต้าอุ่นอกอุ่นใจ๋ บ่ว่าวันไหนทำใจ๋หื้อว่าง เก้าจ้าง 10 จ้าง ว่าเก้าจ้าง 10 จ้างบ่เต้าเปิ้นชำนาญ เยียะก๋านเยียะงานบ่ดีมัวแต่กลม กันบ่หันสมน้ำลายบ่ปุ ใจ๋จ๋าจั่วยุอูเล่น ปอดอกหยอกเล่นบ่ได้ คนเฮาหญิงจาย เลือกเกิดบ่ได้ มนุษย์ลุ่มไต ใผเล่าอยากจน ฟ้าฮ้องก่อนฝน คนล้มอย่าข้าม อย่าได้ผนาม กล่าวฮ้ายเปิ้นหนี เปิ้นเป๋นหนี้บ่ คนบ่ดี เป๋นหนี้ผีบ่ไหว้ หื้อฮีบใจ๊จ่ายโดยพลัน กันผัดวันประกั๋นพรุ่ง หื้อฮีบมุ่งแต่ดี อย่าปองคุยตางฮ้าย แก้ไขพยะ ไก๋คดค้าย เปิ้นว่าขี้เหล้าขี้ยา ขี้เบี้ยขี้ไพ่ ฮ้ายกว่าขี้ใดๆ ขี้คั่งขะหยา สินค้าดีขาย ขี้เดียมขี้อาย ใจ๊ก๋านบ่ได้ อันว่าคนใบ้ตึงใจ๋หลายเตื้อ ตึงคนใบ้ตึงใจ๊หลายเตื้อ หมาหลงหมาเหีย หมาเหี้ยเลี้ยงไว้ใต้ถุน กันหมากิ๋นปูน กั้นหมากกิ๋นปูน มันจั้งฮ้อนต๊อง ควายเขาว่อง มันจั้งขวิดลุ่ม ลุ่มนอก โบราณบอกจะสอนกั๋นเตียวจรรีบหาว จ้างล้มเต้าลงดิน จักยกตี๋นปางซ้าย อย่าหีบฮ้ายตี๋นขวา จุ่งมืนต๋าหื้อกว้าง ผ่อต้าตั้งตังไก๋ ของกวนใจ๋ ของกวนไปจึงก๋านด่วน ของถูกล้วนจึงควรเอาต๋าม โบราณเนาเล่าไว้ตั้งแต่ไท้เนินนาย ว่างัวควายหันแก่หญ้า ขี้ข้าหันแก่ดิน ตุ๊พระอยู่วัด ม่วนก้าก้องก้ากอง งัวควายอยู่หนอง ม่วนก้าน้ำกับหญ้า คนเฒ่าจ๋าศีลหวังขึ้นสวรรค์จั๊นฟ้า บ่หื้อตกต่ำจ๊า ขึ้นสู่เนรปาน พระจินมารทรัตน์จี้ว่าศีลนี้วิเศษ ศีลเป๋นเหตุหื้อได้อานิสงส์ สีเลนะ สุคะติง ยันติ ศีลบ่หลงอยู่ ปาไปสู่ตี้สุขบานใจ๋ ในสันฐานจั๊นฟ้า สู่โลกลาเมืองคน ศีลบันดลหื้อได้เป๋นเจ้า ศีลนี้เล่าฮักษา สีเลนะ โภคะสัมปทา เข้าของสัมปตินานา ตุ๊กสิ่งย่อมสมบูรณ์ยิ่ง แก่ผู้มีศีลดูตั้งกิ๋นและจกจ่าย บ่มีโจ๋รผู้ร้ายเตขวี สีเลนะ นิพพุติง ยันติ ศีลนี้ดีผาเสริฐ นำไปเกิดตี้เนรปาน ป๊นสงสารเศร้าโศก ป๊นจากโรคภัยยา สีกิเลสตัณหา ดับเมี้ยนความตุ๊กข์หมดเสี้ยงไปใจ๋ บ่มีเศษสลอนี่นา นิฏฐิตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุ ธรรมเตสนา ภาษิตกำเมือง อันสืบเนื่องมาแต่เดิมอ่อนก่อนกี้ ก็บังคมสมเด็จเสด็จเสียเต้าอี้ก่อนแล สาธุ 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 ญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย พระธรรมเตสนาเรื่องภาษิตกำเมือง เตสน์เตสนาโดยอาตมาภาพเกล้ากระผม พระมหาประสิทธิ์ธรรมาภินันโท อธิการสมภารวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน อธิบายน้ำธรรมคำสอน หื้อท่านสาธุชนคนดี ตั้งอกตั้งใจ๋ฟัง ฟังไปแล้วอย่าฟังดาย กึ๊ดไปตวย พิจารณาไปตวย เฮาต้านตังหลายก็จะได้สุขีทีฆาไปใจ๋ๆ น้ำธรรมคำสอนจากรายการนี้เป๋นปฏิการะกับทุกท่านทุกคน อาจจะมีวันคล้ายวันเกิดประจ๋ำวันนี้ นำไปกึ๊ดพิจารณา หื้อต๋นตั๋วเฮาต้านตังหลาย จะได้สุขเสถียรเตียนเต้าเตี้ยงตีฆา ฮิก็ขอหื้อปันมา หาก็ขอหื้อปันได้ แม้นว่าขึ้นเหนือล่องใต้ ขอหื้อสำเร็จสำริดดังจิตเจตนาปรารภตี้ท่านสาธุชนได้กระทำบำเพ็ญกั๋นอยู่แล้ว ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เฮาทำบุญด้วยใจ๋ ทำบุญด้วยก๋าย ทำบุญด้วยวาจ๋า เป๋นหนตางตี้ประเสริฐอย่างพระธรรมเตสนา เปิ้นว่าแล้วก็ฟังไปเป๋นข้อเตือนจิตสะกิดใจ๋ จักบ่ได้ถลำผิดพลาดคลาดเคลื่อนจากความเป๋นจริง ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อนุโมทนากับคุณโยมขวัญ อรัญเน่อ ทำบุญกับเป๊กตุ๊เจ้า ได้โอนสตางค์เข้ามาตังธนาคารกรุงไทยละ คนละเล็กคนละน้อย ไม่ต้องการมากนะ แต่หื้อต้องการทุกคน 10 บาท 20 บาท อะหยังก็ว่ากั๋นไปต๋ามตี้เฮามีความพร้อมนะ คนละเล็กคนละน้อย คนละนิดคนละหน่อย ฝนมันตกคนละเม็ดสองเม็ด หลายตี้หลายตางมันก็เป๋นสิ่งตี้ดีตี้งาม ทำบุญด้วยใจ๋นะ ใผจะฮ้องอย่างใดก็คือใจ๋ ใจ๋เฮาดีนะ ใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน ทุกอย่างสำเร็จด้วยใจ๋ ฮักษาใจ๋หื้อปกติ อย่าหลง อย่าโลภ อย่าโกรธ อย่าเคือง แล้วจิตใจ๋เฮาก็จะใสสุขสกาวผ่องใส เรียกว่าจิตประภัสสร ความอิ่มเอิบหื้อใจ๋เฮาเหมือนในหลวงรัชกาลตี้ 9 ครองสิริราชสมบัติครบ 60 ปี๋ เฮาต้านตังหลายก็ทำกั๋น ใจ๋จึงถือเป๋นเรื่องสำคัญ ใจ๋ดี บุญเกิดจากใจ๋มีก้ามากกว่าบุญตี้เกิดจากก๋าย ใจ๋เป๋นสุข ความตุ๊กข์ก๋ายแทบจะบ่มีความหมายอะหยังเลย ถ้าจากหากใจ๋ใดของเฮาต้านตังหลายเป๋นบุญ ความสุขก็อยู่บ่ไก๋จากเฮาเลย เหมือนกับเรื่องของนางมัลลิกาผู้มีใจ๋บุญในครั้งนี้ มีเรื่องเล่าเอาไว้ว่า นางมัลลิกาผู้เป๋นบุตรของนายช่างทอง ของนายช่างทำดอกไม้ ฐานะครอบครัวตุ๊กข์จ๋น แต่ด้วยความขยันขายัน นึ่งสมองสองมือสองเท้า แม้จะทำอาชีพนี้มาเมินมานาน แต่เงินทองก็ยังบ่ค่อยมีเก็บ มีกิ๋น ทำมาหากิ๋นไปก่อน ยังบ่มีทำมาหาเก็บเตื้อ พออยู่พอกิ๋นไปวันๆ ยิ่งวันใดขายดอกไม้บ่ได้ วันนั้นก็พากั๋นอดตึงครอบครัว อยู่มาวันนึ่ง นางมัลลิกาคนนี้ได้ซื้อขนมมาก้อนนึ่ง แล้วเดินทางไปยังสวนดอกไม้ ตั้งใจ๋ว่าจะเด็ดดอกไม้ไปขาย แม้นางหิวใค่อยากกิ๋นขนมนั้นก็ต๋าม กลืนน้ำลายอ๊อกอ๊อกอ๊อกเนาะ แต่นางก็บ่กล้าจะกิ๋น เพราะกึ๊ดว่าจะกิ๋นเมื่อต๋อนตี้นางไปเถิงสวนดอกไม้ และนางทำงานก่อน และนางเดินไปเถิงก๋างตางไปปะพระพุทธเจ้า พระนางก็เกิดความเลื่อมใสศรัทธา กึ๊ดว่า โอ้ ขนมนี้แม้เฮาจะหิวใค่อยาก น้ำลายอ๊อกอ๊อกอ๊อกสักปานใดก็ต๋าม แต่ด้วยได้หันพระพุทธองค์ผู้ทรงมีผิวพรรณฉัพพรรณรังสี เปล่งปลั่งน่าเลื่อมใสเช่นนี้ ก็มีโอกาสได้กระทำบำเพ็ญสิ่งต่างๆ เหล่านี้ไปได้ การได้ทำบุญที่น่าเลื่อมใสครั้งนี้เป๋นก๋านตี้ยาก จึงได้นำขนมนั้นน้อมเกณฑ์เวนถวายพระพุทธเจ้า พระพุทธเจ้าเฮาฮับขนมนั้นแล้วประทับนั่งฉันขนมของนางแล้วหื้อปอนแก่นางมัลลิกา และได้กล่าวกับพระอานนท์ผู้อุปัฏฐากว่า อานนท์เหย นางต๋นนี้นา นางได้เป๋นมเหสีของพระเจ้าปเสนทิโกศลเน่อ อยู่ต่อมา 2-3 วัน พระเจ้าปเสนทิโกศลออกศึกทำสงครามกับพระเจ้าอชาตศัตรู แต่สู้พระเจ้าอชาตศัตรูบ่ได้ กองก๋ำลังแตกพ่าย ถูกพระเจ้าอชาตศัตรูตี๋แตกกระจัดกระจาย ส่วนนึ่งก็ไล่ล่าพระเจ้าปเสนทิโกศล คราวนั้นพระเจ้าปเสนทิโกศลก็หนีไปยังสวนของนางมัลลิกา และขณะนั้นนั่นเอง นางมัลลิกาก็ก๋ำลังเก็บดอกไม้ในสวน ฮ้องเพลงไปตวยเนาะ ม่วน ดอกไม้จ๋ำปาจ๋ำปีเนาะ ถ้าจะมีตะเกียะ เปิ้นฮ้องว่าเพลงชมสวน อาตมาภาพแต่ก่อนก็ฮ้องได้นะ แต่ก่อนก็ฮ้องได้ บ่ใจ้ว่าฮ้องเอิดเอิดเอิดอย่างเปิ้นนะ แต่ว่า เออ ฟังแล้วมันมีดอกลอ อันลำดับลำดาดอกตี้ว่าฮ้องได้นี่นะ ไปเซาะค้นเพลงเปิ้นไว้ตี้ไหน จะเซาะอย่างใด ตี้จริงก็ฮ้องได้อยู่ แต่ร้องไม่ได้ พระห้ามร้องเพลง นัจจคีตวาทิตวิสุกทัสสนานะ เปิ้นบ่หื้อฮ้องเพลง แต่ว่าฮ้องในใจ๋อะโยม ดอกจ๋ำปีจ๋ำปากระดังงายี่โถ มันว่าอยู่หั้นหมดอะ เปิ้นฮ้องว่าเพลงชมสวนหรือมวลดอกไม้นั่นน่ะ บ่ใจ้ของอันรัตดาวัลย์ ประวัติวงศ์ บ่ใจ้ของใผฮู้ มันก็จ๋ำได้อยู่ ฮ้องเพลงสวนดอกไม้เหล่าเนี้ย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ก็ถือว่าเฮาจ้วยกั๋น เอาเรื่องเล็กน้อยมาอู้ มันอากาศมันฮ้อนอะ วันนี้ละปูนฮ้อนขนาดญาติโยม โอ้ อาตมาภาพหลบเข้าไปอยู่ในห้องมันอะ เอาผ้าเช็ด เอาผ้าจุบน้ำปั้นอยู่ปื้นผ้า โอ้ วันนี้วันนึ่ง อายุ 56 ปี๋ ยังมาฮ้อนแต๊ฮ้อนว่าเนาะ กึ๊ดคนเดียวเนาะ เปิ้นก็ถ้าจะฮ้อน เปิ้นก็ถ้าจะฮ้อนอย่างเฮาเหมือนกั๋นจ้าเนาะ เปิ้นโทรมากั๋นก็บ่ใค่ฮับโทรศัพท์อะนะ ปุ้น 3 โมงไปแล้วก็ปี้ วันนี้นี่ฮ้อน วอก พอวอกยังหายใจ๋เขมวเขมวนะ ลิงอะ มันอยู่ใก้ๆ กั๋นเนาะ เพราะฉะนั้นนางมัลลิกาก็เก็บดอกไม้ไปตวย ฮ้องเพลงไปตวย พอดี วอบแวบ วอบแวบ มีป้อจายขี่ม้าเข้าไป พระเจ้าปเสนทิโกศลก็ใค่อยากกิ๋นน้ำเนาะ กระหายน้ำขึ้นมา จึงใส่ม้าเข้าไปในหาต้นเสียงเพื่อจะขอน้ำกิ๋น เมื่อเข้าไปใก้ก็ได้ยินเสียงเพลง ยิ่งทำหื้อ หลงใหลในเสียงเพลงนะ เปิ้นฮ้องว่าหลงเสียงนางนี่เนาะ เพลงสมัยใหม่นี่นะ เพลงมันใผฮ้องบ่ฮู้นะ หลงเสียงนางนี่นะ เมื่อพระองค์ได้พบหน้านางมัลลิกาเข้าก็ โอ้ นี่หรือ เขาเรียกว่าช้างเผือก มักจะอยู่ในป่า คงจะจริงอย่างที่ว่า อี้เนาะ อันนี้พระเจ้าปเสนทิโกศลเปิ้นว่าในนิทานธรรมคดีนะญาติโยม ก็เดี๋ยวจะว่านิทานแถมเรื่องนึ่ง เปิ้นว่าน้ำตาหรือจะแก้ปัญหาใจ อี้ว่าเปิ้นว่าอย่างอี้นะ อันนี้เป๋นสำนวนธรรมบทนะญาติโยม อาตมาภาพเก็บไว้หมดนะ ตั้งแต่ปี๋ 2500 อันปู้นน่ะ 27 28 ปู้นละ เอามาไว้ ค้นไปปะวันนี้นะ โอ้ เฮาก็ยังเก็บไว้ดีเหมือนกั๋น เอามาว่า น้ำตาหรือจะแก้ปัญหาใจนะ มันมีหลายเรื่องนะโยม ถ้าใผไปฟั่งใค่หลับหนีกั๋นเต๊อะนะ ฟังกั๋นไปเรื่อยๆ ปู้น 4 ทุ่มป๋ายก้อยหลับ วันนี้นะ ขอวันอังคารเหียวันเนาะ อังคารพระนอนก็จริงอยู่ แต่เรานอนฟังได้แต่อย่าหลับนะ เอ็นดูคนนั่งอู้คนเดียวนิดหน่อย ก็จะเกิดความเคารพนับถือกั๋นนะ เพราะฉะนั้นพระองค์ก็ทรงหันท่าเท่านั้นแหละ ก็เกิดความจงรัก ความฮักจับใจ๋ทันที จึงได้เข้าหื้อนาง น้องขึ้นมาบนหลังม้าฉันเลย ฉันจะปาไปหาป้อเธอเนาะ พระนาง นางมัลลิกาก็ขึ้นม้าไปกับพระเจ้าปเสนทิโกศล ไปหาอันป้อหาแม่ บอกว่า เฮาขอนางนี้ไปเป๋นเมียเฮาเหียเน่อ ลักษณะนี้นะ ท่านตังหลาย ผลตานของนางมัลลิกาเนี่ย เกิดมีความเลื่อมใสในคณะทำบุญ เปิ้นม่วนอกม่วนใจ๋ เปิ้นบ่ใจ้ว่า เออ หื้อทำบุญร่วมเป๋นตุ๊เจ้า เป๋นเจ้าภาพเป๊กตุ๊เจ้ากับท่านมหาประสิทธิ์ เอ๊ะ จะบวชแต๊ บ่บวชแต๊ โอ้ บ่ได้อะ บ่ได้หยังสักอย่างอะญาติโยม เฮาบ่ทำเหียดีกว่า ถ้าเฮาตั้งใจ๋ทำ อาตมาภาพนี่มีหลักฐานเนาะ ชอบอะหยังจด เปิ้นฮ้องว่าเก็บจดนะ บ่ใจ้เก็บกดนะ ถ้าเก็บกดนี่อยู่ไหนบ่ม่วน ทรมานตั๋วเก่า บ่ใจ้เหมือนพระพุทธเจ้าบำเพ็ญทุกขกิริยานะ โกฏพระทัณฑ์กับพระทัณฑ์เอาเขี้ยวงับกั๋นนะ แล้วเอาลิ้นแตะเพดาน มันทำหื้อทุกขกิริยา ตุ๊กข์แต๊ๆ นะ กิริยาตังหลาย ลมก็บ่เผ่า ซื่อซ่านผอมไปติ๊กๆ อันนี้พระพุทธเจ้าปางบำเพ็ญทุกขกิริยาเนาะ อันนี้พระนางมัลลิกาก็มีความเลื่อมใสในพระพุทธเจ้าจึงถวายขนม เนี่ย อานิสงส์แค่ขนมก้อนเดียวนะ เฮาทำบุญเป๊กตุ๊เจ้าต๋นเดียว 20 บาท 10 30 บาท 40 บาท 1 บาทขึ้นไป ถ้ามันบริสุทธิ์ก็ได้บุญเหมือนกั๋น ดีละคนทำบุญเป๋นแสนเป๋นล้าน จิตใจ๋เศร้าหมองทำไปแล้ว อันนั้นดิฉันทำแล้วทำไมไม่มี รู้อย่างเงี้ยดิฉันไม่มาทำเสียทีนี้ โอ้ บ่เป๋นเรื่อง อาตมาภาพเป๋นตุ๊เจ้าอาวาสนี่ยังเจอเลย มาตอดกฐินเอาเนาะ ท่านเนี่ยรับโทรศัพท์ยากจัง โทรศัพท์ไปหาสองครั้งสามครั้ง กว่าท่านจะรับโทรศัพท์ฉันนะ กว่าฉันจะปลีกตัวมาหาท่าน มาท่านเนี่ย ดิฉันเนี่ย โดนมาแล้วนะญาติโยม ก็จะมันเต๊อะ เจริญพรก็บ่เป๋นหยังเนาะ เฮาก็ว่า เจริญพร เจริญพรนะ ก็บ่ฮู้จะว่าจาใดนี่ เฮาจะไม่ถวายซะดีมั้ง นี่ก็มีนะ เรื่องกฐินนี่นะ เนี่ย เฮาเป๋นตุ๊เจ้า เฮา เออ ก็แล้วแต่โยม ดิฉันไม่ถวาย เฮาก็ไปว่าหยังเปิ้นบ่ได้ เปิ้นบ่ถวายแล้วเนี่ยจะได้อะ ยกปิ๊กแหมมันก็เรื่องของเปิ้นนะ เพราะฉะนั้นพระเจ้าพระสงฆ์บางองค์เปิ้นโดนอย่างอาตมาเปิ้นบ่อู้บ่ได้ อู้บ่ได้เพราะอะหยัง กัดอกญาติโยม อันนี้แต๊บ่แต๊บ่ฮู้ ต้องไปสืบสาวราวเรื่องเอาคนเดียวเนาะ ดังนั้นก๋านทำบุญในขณะตี้มีใจ๋เลื่อมใสทำไปเต๊อะญาติโยม อาตมาภาพทำบุญแต่ละครั้ง วันนี้ก็ฝันหาญาติโยมในเครือข่ายเฮาเนี่ย หลายคนนะ บ่ใจ้ว่ากี่ข้าวนักกัด บ่ใจ้นะญาติโยม นั่งนอนแต่เจ๊านี่พักก๋างวันนี่นะ ฝันเมื่อวันนะ เออ ฝันหาโยมคนนั้น โยมคนนี้ โยมปี้ก็ฝันหัน โยมป้าก็ฝันหัน ตี้เกยมีอยู่ในภวังคจิตของเฮาเนี่ย บ่ใจ้ว่ากิ๋นกัด นอนกัด ละมำละเมอ เฮานอนหลับแต่เมื่อวันเมื่อคืน คือนอนพักผ่อนเนาะ นอนแบบสีหไสยาสน์ เออ ฝันหันคนนั้น ฝันหันคนนี้ แสดงว่าคนตี้เฮาฝันหันเปิ้นน่ะ เปิ้นถ้าจะกึ๊ดเถิงเฮาเล็กๆ น้อยๆ นะ นิดๆ หน่อยๆ เปิ้นถ้าจะจุ เพราะว่าเฮาว่า จิตสื่อจิต ใจ๋ส่อใจ๋นะ ความบริสุทธิ์สื่อความบริสุทธิ์ บ่ใจ้ฝันหันแล้วในทำนองรักๆ ใค่ๆ นะ รักแบบเคารพนับถือ เชื่อถือน้ำใจ๋นะ บ่ใจ้ฮักแบบความใคร่นะ ใค่ได้ใค่มีใค่เป๋น มิใช่เป๋นแบบนั้นนะ อันนี้ด้วยความสัตย์จริง จริงใจ๋ จริงจัง จริงแท้ เพราะฉะนั้นญาติโยมถ้าเฮามีจิตใจ๋ใสนะ ทำบุญโดยมีจิตใจ๋เลื่อมใส ใส่บาตรตานขันข้าว ไปตานขันข้าวตุ๊ลุง ตุ๊ลุงบ่อยู่ปะพระน้อย ตานหื้อพระน้อยก็เป๋นบุญเหมือนกั๋น พระน้อยก็อายุ วัณโณ สุขัง พลัง หลวงพ่อพระครูต้านมหาก็อายุ วัณโณ สุขัง พลัง อย่างตะคืนนี้โยมโทรมาคนนึ่ง โอ้ย ต้านพระครู อี่แม่ฟัง เฮาก็ขอถอนกำว่าพระครูออกเนาะ พระครูนี่โดยมากเป๋นพระราชทินนามนะ ตี้พระเจ้าอยู่หัวทรงตั้ง ทรงพระราชทาน โปรดพระราชทานตั้งสัญญาบัตรพัดยศ แต่พระมหาอย่างอาตมาภาพนี้เรียนเอานะ ทรงพระกรุณาโปรด ให้มีก๋านสอบพระปริยัติธรรมสนามหลวง แผนกภาษาบาลีนะ อันนี้เปิ้นหื้อสอบนะ แต่ก่อนนี้เปิ้นไปท่องปากเปล่าต่อหน้าพระเจ้าอยู่หัว โดยสมัยนี้เป๋นข้อเขียน จึงต่างกั๋นโดยฐานันดรศักดิ์ ฝ่ายก๋านศึกษาเนาะ อันนั้นเปิ้นฝ่ายก๋านนวกรรมก่อสร้างเผยแผ่ปกครองเนาะ อันนี้แจ้งหื้อญาติโยมได้ทราบ ก๋านทำบุญมีจิตใจ๋ใสศรัทธาเพราะความบ่โลภก็ดี มีอยู่ในจิตใจ๋ ความบ่โลภบ่มี ย่อมจะทำหื้อผู้นั้นบ่มีความฮู้จักเพียงพอ ถ้ามีความโลภนะ เหมือนอย่างสามีคนนึ่ง ต๋อนตี้มีชีวิตอยู่ก็เป๋นคนยากจ๋น และมีลูกตวยกั๋นสามคน เมื่อเขาต๋ายก็กึ๊ดเถิงลูกเถิงเมีย กึ๊ดเถิงลูกเถิงเต้าเมียบ่ได้ เออ เฮาต๋ายไปแล้วละลูกละเมีย ลูกเมียก็เยียะหยังบ่จ้าง ปั้วเปี้ยปวกเปียก อ่อนแออ่อนแอ จาใดดีวะ ก็เลยขึ้นไปหาอนุญาตของเจ้าชีวิต ต้านพญาอินทร์สุรินทร์เจ้าฟ้า ว่าข้าพเจ้าเป๋นห่วงลูกห่วงหลาน ต้านสามีคนนี้ต๋ายไปแล้วก็ทำคุณงามความดี ได้ปูนบำเหน็จ ก็เลยได้ขออนุญาตลงไปโปรดลูกโปรดเมียสักหว่างสักคราวก่อนเน่อ เมื่อเขาลงมาแล้วก็แป๋งร่างเป๋นหงส์ อันนี้เขาโดยมีขนเป๋นทองคำ เขาก็ได้ไปเข้าฝันลูกว่า บอกหื้อลูกว่า ลูกเอ๋ย เอาขนของป้อเนี่ยไปขายเต๊อะลูก จะได้ปามาเลี้ยงแม่เลี้ยงน้องของเฮาไป เพราะขนป้อเนี่ยเป๋นทองคำ เจ้าจะได้นำเงินมาเลี้ยงลูก เลี้ยงดูแลกับแม่กับน้องของเฮา แต่มีข้อแม้ไว้ว่า ลูกนั้นน่ะถอนขนป้อทีละเส้นเน่อ เอาไปขายวันละเส้น ถ้าขนถอนหลายเส้นมันเป๋นบุญเป๋นคุณน่ะ มันก็เป๋นขนธรรมดา ห้ามถอนเกินสองเส้นเน่อลูกเน่อ เมื่อลูกตื่นขึ้นมาแล้วก็เล่าเรื่องนี้หื้อแม่ฟัง แม่ก็ปากั๋นไปดูตี้ปื๊นเฮือนเนาะ ปื๊นใต้ถุนบ้าน คนบ้านเปิ้นแป๋งบ้านเฮือนสูงลอ ก็หันว่ามีหงส์ทองคำแต๊ๆ บ่รอช้าถอนขนนกออกนึ่งเส้น ขนนั้นก็ก๋ายเป๋นทองคำ ญาติโยม ขนนั้นก็ก๋ายเป๋นทองคำ เอาไปขายได้เงินได้ทอง แต่แล้วความโลภก็มีขึ้นมา จะขึ้นฮูดัง ขึ้นปากขึ้นใจ๋ ความโลภก็กิ๋นเสียแล้ว แม่จึงไปบอกกับลูกว่า ลูกเอ๋ย หงส์ตั๋วเนี้ย ถ้าหากว่ามันต๋ายในวันเนี้ย ขนของมันก็จะก๋ายเป๋นขนธรรมดา ขายบ่ได้ราคานะลูกเหย เพราะฉะนั้นเฮาจะเยียะจาใดดี ไฉนเลยเฮาบ่ฆ่าหื้อมัน แล้วมันก็ถอนขนมันหื้อเรียบหื้อเกลี้ยงไปเลยลูกเหย เฮาจะได้ขายรวยทีเดียวไปเลย จ๊า ปันนานได้กิ๋นลูกเหยเนาะ บ่ต้องรอขนมันค่อยๆ งอกละ และแล้ววันต่อมาตึงแม่ตึงลูกก็ปากั๋นฆ่าหงส์เหีย แม่ลูกก็ปากั๋นถอนขนออกมา ปรากฏว่าเป๋นขนธรรมดา เปิ้นตึงบอกแล้วมีข้อแม้ว่า อาจจะไปถอนขนวันละสองเส้นเน่อ ค่อยขนวันละเส้น วันละเส้น ลูกก็จะมีมั่งมีเงินทองกิ๋นบ่ฮู้จักเสี้ยง อันเนี้ยเป๋นเพราะความโลภของตนเองโดยแท้ จึงได้เป๋นเช่นนี้ คนตี้มีใจ๋ชั่วเช่นนี้ ชั่วด้วยก๋ายเรียกว่ากายทุจริต ชั่วด้วยกำพูดเรียกวจีทุจริต ชั่วด้วยใจ๋กึ๊ดเรียกว่ามโนทุจริต จะเป๋นพระเณรเถรชีความโลภเข้าทั้งนั้นน่ะญาติโยม เป๋นเจ้าคณะพระสังฆาธิการก็มีความโลภเหมือนกั๋น ถ้าหากบ่ฮู้จักชั่งใจ๋ชั่งจิต หรือญาติโยมย่อมสถิตความชั่วอยู่ตลอดเวลา หายากตี้จะตัดได้ เว้นแต่หื้อดำรงสติระลึกได้ ย่อมข่มตลอดเวลา อย่าหื้อมันพลุ่งพล่านโพงพางเข้ามา คนมีใจ๋ชั่วบ่ต่างอะหยังกับสุกรบ้านหรือหมูบ้านเนาะ ถึงว่าอาบน้ำหอม ลูบไล้ด้วยเครื่องหอม ประดับประดาด้วยมาลาดอกไม้ แม้จะยกขึ้นหื้อนอนอยู่บนตี้นอน อันเป๋นสิริมงคล ก็บ่ได้มีความสุข ปล่อยหื้อไปสู่สถานตี้คูดขี้เปอะ ขี้เปอะเลอะเชอะแชะเนี่ย ก็ย่อมจะได้ความสุขฉันใด คนตี้มีใจ๋ชั่วก็ฉันนั้นเช่นนั้น คือถึงแม้พระผู้มีพระภาคเจ้าจะหื้อลูบ หื้ออาบน้ำลูบไล้ประดับประดา ด้วยเตสนาอันประกอบด้วยไตรลักษณ์ละเอียดละอ่อนสุขุมามคัมภีร์ลึกอย่างยิ่ง ยกขึ้นสู่ตี้นอนอันเป๋นสิริ คือเป๋นนิโรธคาถา คือบ่หื้อมีความ บ่ได้ในนิโรธคาถานั้น ก็เอาลัทธิความโลภของตนเองเช่นเดียวกั๋น กั๋นกับสุกรคือหมู อย่างนั้น คนตี้ถูกความโลภปกคลุมหื้อหุ้มห่อจิตใจ๋รัดรึงตรึงตราไว้แล้ว ย่อมบ่กึ๊ดเถิงสิ่งตี้เป๋นโต้ษเป๋นภัย ตี้จะติดต๋ามลามตวยเฮามา ขอต้านตังหลายจงเจื้อมั่นในสิ่งเหล่านี้หื้อได้ แล้วเฮาต้านตังหลายก็ถือว่าจะได้เข้าใจ๋ในสิ่งต่างๆ เหล่านี้หื้อดี ก๋านทำบุญตี้ใจ๋คือก๋านลด ก๋านละ ก๋านเลิก สิ่งตี้จะกัดกร่อนหัวใจ๋ของเฮา อันนี้คือก๋านทำบุญด้วยก๋าย ต่อมาก๋านทำบุญด้วยวาจาก็เหมือนกั๋น ญาติโยมบอกเอิ้นเจิญจวนก็เป๋นเสน่ห์ปากอย่างนึ่ง เปิ้นจึงมีกำโบราณเอาไว้ว่า อย่าขุดคนด้วยปาก อย่าถากคนด้วยต๋า คนปริ้นพูดมาก คนพาลพูดมาก คนปริ้นพูดหวาน คนพาลพูดมาก คนยากพูดโกงนะ คนอย่าขุดคนด้วยปากนะ อย่าถากคนด้วยต๋า คนปริ้นพูดหวาน คนพาลพูดมาก คนยากพูดโกง ก๋านทำบุญด้วยปาก ก็คือก๋านบ่โกหก บ่มดเท็จ บ่หลอกลวงคน บ่าเก่าโบราณเกยอู้เอาไว้ว่า มีอยู่หกอาชีพตี้จะต้องระมัดระวังกำพูด นึ่ง ผู้ต้องหา สอง นักค้าคดี สาม คนเป๋นหนี้ สี่ นักก๋านเมือง ห้า ป้อก๊าแม่ขาย หก ป้อจายเจ้าชู้ ในหกประเภทนี้ยากนักจะหลีกเลี่ยง หนีได้ เพราะบางครั้งอาชีพทำ เป๋นเครื่องบ่งบอกหื้อเฮานั้นจ๋ำจะต้องโกหกจุ แต่นรกสวรรค์บ่เกยยกโต้ษหื้อคนตี้ทำผิดโดยมีเจตนาอยู่ก่อนแล้ว แต่นอกจากคนโหด จากคนหกประเภทนี้ยังมีประเภทนึ่งคือคนพาล สันดานหยาบ คนประเภทเนี้ยหนักกว่าคนหกประเภทนั้น เพราะจิตใจ๋มันหมกมุ่นครุ่นคิดแต่เรื่องชั่วๆ แต่ความดีแค่วิ่งผ่านชีวิต แต่คนพาลมักบ่หันเป๋นความดี ดังนั้นพระพุทธเจ้าตรัสว่า ชนพาลเมื่อกล่าวคำทุพภาษิต ชื่อว่าย่อม ตัดคนด้วยศาสตราใด ก็ศาสตรานั้นย่อมเกิดในปากของบุรุษนั้นแล้ว ผู้ใดสรรเสริญผู้ที่ควรติ หรือติผู้ควรที่ได้รับการสรรเสริญ ผู้นั้นชื่อว่าสั่งสมโทษด้วยปาก เพราะโทษนั้นเขาย่อมไม่ประสบความสุข ทีนี้อู้เถิงในสมัยพุทธกาล พระโกกาลิกะ บ่ใจ้คนเดียวกั๋นกับพระโกกาลิกะ ผู้เป๋นศิษย์ของพระเทวทัตและคนละคน วันนึ่งพระโกกาลิกะหันพระเถระมาแต่ไก๋สองต๋น และเดินเข้ามาหาต๋น พระเถระตังสองเมื่อเดินทางมาใก้ ใก้มา ใก้มาไก๋ เข้ามาใก้หาพระโกกาลิกะแล้ว และทำความเคารพกราบไหว้ต๋ามระเบียบพระอาคันตุกะ เมื่อได้เวลาก็มีญาติโยมนำอาหารมาน้อมเกณฑ์เบญถวายจ๋ำนวนนัก พระอาคันตุกะจึงบอกญาติโยมว่า เฮาตังสอง รวมทั้งพระโกกาลิกะมีความปรารถนาน้อย อย่าไปนำอาหารมาถวายกั๋นเยอะแยะมากมายเลยโยม ถวายปอฮ้ายปอดี หมู่อาตมาภาพเป๋นผู้มักน้อยสันโดษ บ่ใจ้เป๋นพระมักมาก ต่อมาญาติโยมก็นำอาหารมาถวายแต่พอประมาณ สร้างความบ่พอใจ๋หื้อพระโกกาลิกะมาก พระโกกาลิกะก็ใส่ร้ายพระอาคันตุกะตังสอง ดังนั้นอย่าเป๋นคนในสามประเภทนี้ บ่ว่าฆราวาสญาติโยมพระเจ้าพระสงฆ์ นึ่ง นะปาโล คือเพ้อด้วยวาจา คืออู้ไร้สาระบ่มีประโยชน์ สอง วิปปลาโป คือความพร่ำเพ้อ หรือบ่นเรื่อยเปื่อย สาม ลาปัปโป คือความพูดพร่ำเพรื่อ หรือพูดซ้ำแล้วซ้ำอีก จ๋ำไม่ได้นะ นึ่ง ปะลาโป เพ้อด้วยวาจา คำพูดไร้สาระไม่มีประโยชน์ สอง วิปปลาโป คือด้วยความพร่ำเพ้อ คือบ่นเรื่อยเปื่อย สาม ลาปับ ลาลัปโป คือความพูดพร่ำเพรื่อ พูดซ้ำแล้วซ้ำอีก จ๋ำไม่ได้ อันนี้ก็เจ้นเดียวกั๋นญาติโยม ดีอยู่ตี้ปาก ยากอยู่ตี้ทำ คือคนบางคนพูดเก่ง แต่เวลาให้ลงมือทำ ทำไม่ได้ หรือทำไม่เป็น บางคนอวดรู้ แต่แต่งกระทู้ทำไม่เป็น ไปจำธรรมะเขามาพูดอวดอ้าง แล้วบอกเขาว่าบวชนาน ธรรมะไม่เคยเรียน แต่ชอบเอาธรรมะไปพูด ธรรมะไม่แตกฉาน ท่องเป็นอาขยาน แต่อวดตัวว่าตัวรู้ ตัวรู้เนี่ย นี้คือคนดีแต่พูด คือดีแต่ปาก แต่พอถามวิปัสสนาคืออะไร งง เหมือนไก่ตาแตก แยกไม่ออกว่าหน้าไก่หรือหน้าคน ดังนั้นคนรู้เขาไม่อวด คนอวดมักไม่รู้ คนสงบปาก การสงบคำ ไม่ต่อว่าคนอื่นเขา ไม่ใส่ร้ายป้ายสีคนอื่น คนที่ไม่รู้แต่อวดรู้ นี้แสนลำบากในอนาคต เพราะอะไร วันหนึ่งเขาจับได้ไปว่า แอบลอกของเขามาพูด แอบลอกของเขามาเขียน วันนั้นก็จะอาย และสุดท้ายก็จะไม่อาจที่จะมองหน้ามนุษย์ด้วยกันได้ คนตี้บ่ฮู้ธรรมะ บ่ฮู้วินัย ก็จะเป๋นเหมือนพระอุทายี พระอุทายีเป๋นพระตี้บ่ฮู้ธรรมะ เรียกว่ารู้เพียงแค่หางอึ่ง แต่เป๋นพระนักเทศน์ ใช้ปากหาเงิน วันหนึ่งพระอุทายีได้แสดงธรรม จ๋นแม่ญิงม่ายคนนึ่ง ซึ่งนั่งฟัง ณ ตี้นั้นตวย เกิดความศรัทธาและได้โอกาสสองต่อสอง จึงได้คุยกับพระอุทายีว่า พระคุณเจ้าเจ้าคะ ดิฉันขอปวารณาแก่ท่าน หากท่านต้องการสิ่งใด ซึ่งดิฉันสามารถจัดหามาถวายได้ก็ขอบอกมาเถิด จะเป็นบาตร จีวร ปัจจัย ดิฉันหามาถวายได้เจ้าค่ะ พระอุทายีจึงกล่าวว่า สิ่งของเหล่านั้นไม่ใช่เป็นสิ่งของที่หาได้ยากสำหรับดิฉัน ไปเทศน์ที่หนึ่งก็ได้หลายพัน ฉันขอสิ่งที่อยากสำหรับฉันเถิด แม่ญิงม่ายจึงกล่าวว่า ของอะไรเจ้าคะท่าน พระอุทายีจึงถามว่า ตัวของโยมนั่นแหละ แม่ญิงม่ายจึงบอกว่า นิมนต์เถิดเจ้าค่ะ ก็ปากั๋นเข้าไปในตี้ลับ พระอุทายีเดินเข้าไปตวย เธอก็ถาม ก็ถมเขละน้ำลายใส่นางตั๋วนั้น แม่ญิงม่ายนั้นก็โขดจัดแจ้งโพธนาหื้อคนฮู้เรื่อง เรื่องนี้จึงนำไปเสนอพระพุทธเจ้า พระพุทธเจ้าจึงตรัสเรียกภิกษุอุทายีมา และพระอุทายีก็รับสารภาพ พระพุทธเจ้าจึงบัญญัติว่า ตุ๊เจ้าต๋นใดต๋นนึ่งไปทำบ่ดีบ่ฮ้ายกับสุภาพสตรีซึ่งบ่ใจ้มาตุ ซึ่งเป๋นมาตุคาม ภิกษุนั้นต้องสังฆาทิเสส ไปทำบ่ดีบ่ร้าย เขก ขากเสลดถมน้ำลายคาย อันนั้นอันนี้ใส่เปิ้น มันก็บ่ดี นี่นาพระอุทายีแค่ถมน้ำลาย ถ้าเป๋นอย่างอื่นจุดจุดจุดก็ปัญหานัก จากเรื่องนี้จึงบอกหื้อท่านว่ามันเป๋นก๋านใจ๊ปากหาเงิน